뭉치의 모험이기 야오민입니다. 짝새입니다. 오늘은 저기 어떤 고추 새끼 한 마리 있는데 조져보겠습니다. 따라오시죠. 잠시만요. 호빈 씨. 진짜 그걸 보이다. 씨발 새끼 오지 마. 아, 설마 호빈 씨. 호빈 씨 10만 원 돈 들어왔어요. 호빈 씨. 안방 공격 들어왔습니다. 와, 이들 한방을 하나 막진이 씨. 공격. 안 기모띠. 야, 이 새끼야. 나 그렇게 세게 때려?